เบิ่งสิ่งที่คนป่วยเพิ่นอยากกินบาดนี่ เอ้า อยากรู้ก็หากินเบิดละ ไอ้อิหยังก็ซุปเห็ดบดเพิ่นว่าบ่ เห็ดบดบ่นี่ แข็งว่ามันไหม้เด้นี่ เฮ็ดจั่งใด๋น้อบาดนี่ เคยแต่ลาวเฮ็ดให้กิน ลองเฮ็ดเจ้าของเบิ่ง โอ้ย มาแข็งแท้ สิกินได้บ่ เบิ่งแช่น้ำเบิ่งซะก่อน สิลองเฮ็ดเบิ่ง ซุปเห็ดบดเพิ่นว่าบ่นี่ โอ้ พุ้นน่ะ ไหม้คักๆ เลยนี่ แช่น้ำไว้ซะก่อนบ่นี่ ใส่วุ้นเส้นเพิ่นว่า เอ้า แม่อยากลูกตามใจ ให้เบิดคู่อย่าง ขอให้แม่แข็งแรง เดี๋ยวไปถามลาวก่อน แช่น้ำไว้ ต้มบ่ คือจั่งใด๋ ต้องต้มบ่ แต่ว่าอ่อนนี่เด้อล่ะ แช่น้ำไว้อ่อนอีหลีครับ อ่อนอีหลี แข็งเด้ มาไว้มันสมุนไพรมันแข็งหลาย เห็ดบดโบราณนะ เห็ดเก็บมาจากป่า เห็ดขอน เห็ดบดบ่เพิ่นเอิ้นนี่ เอ้า ซุปใส่วุ้นเส้นเพิ่นว่า อ่ะ ลองเบิ่ง ของโบราณเพิ่น แต่เก่าแต่แก่ ผมก็บ่คิดดอกว่าแซ่บหม่องใด แต่ก็ต้องเฮ็ดให้เพิ่นนั่นแหละนี่ เอ้า แนวเพิ่นอยากจัดไป